안녕하세요. 이수영 미소한의원 이다영 원장입니다. 목에 뭐가 걸린 느낌? 그냥 매핵이겠지? 그런데 이런 증상이 있다면 꼭 검사 받아보셔야 합니다. 첫 번째, 삼킬 때 통증. 음식 삼킬 때 아프거나 걸리는 느낌이 있다면 염증이나 종양 가능성을 확인해야 합니다. 두 번째, 체중 감소. 식습관이 변하지 않았는데 살이 빠진다? 소화기 질환이나 암의 신호일 수 있습니다. 세 번째, 쉰 목소리, 음성 변화. 2주 이상 지속되는 목소리 변화는 후두 질환, 특히 암 가능성도 배제할 수 없습니다. 네 번째, 기침, 피 섞인 가래. 목 이물감과 함께 피가 비친다면 반드시 전문 검사가 필요합니다. 다섯 번째, 증상 지속 2주 이상. 생활 습관을 조정해도 2주 이상 목 이물감이 지속되면 꼭 내시경 후두 검사를 받아야 합니다. 목 이물감, 단순 스트레스일 수도 있지만 경고 신호일 수도 있습니다. 가볍게 넘기지 말고 조기 검진이 가장 중요합니다.